왜 웃으세요? 모든 사실이 밝혀지고 나면 불편해질 거라고 생각했는데 오히려 개운해져서 솔직히 말하길 잘했구나 싶어 그럼요 솔직한 것만큼 좋은 건 없으니까요 정말 그렇게 생각하나? 그럼 지금 기분 솔직하게 얘기해도 되나? 오늘 밤을 그냥 보내고 싶지가 않아 그대 곁에 다가서지 못한 채로 늘 이렇게 멈춰서서 바라보죠 나 들어가지 못한데도 알죠 운명처럼 난 너를 감아도 It's you 나의 빅 그 날 나의 빅 나의 빅 나의 빅